สร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และสร้างบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งสัญญาณไปในพื้นที่ของคลื่นสีขาวของเฮาหลายสถานี ศรัทธาญาติโยมตังหลาย ต๋อนนี้นะก็มาอยู่ตี้จังหวัดน่านเน่อ ศรัทธาอี่ป้ออี่แม่ อาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายก๋านในวันนี้ ก็เป๋นอีกวันนึ่งตี้เข้ามาแตนครูบาอาจ๋ารย์ ก็เนื่องจากว่าครูบาอาจ๋ารย์ผู้เป๋นเจ้าของรายก๋านเนาะ มีภาระธุระ บ่สามารถจะเข้าเวลาในช่วงนี้ได้ เปิ้นเป๋นสมภารเจ้าอาวาส ศรัทธา มีกิ๋นมีตาน มีก๋านมีงาน มีปอยหลวงในพื้นที่ ก็จ๋ำเป๋นจะต้องไปร่วมงานปอยหลวงในสถานที่ต่างๆ คือท่านอาจ๋ารย์เสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋ ตี้อาตมาภาพ แล้วก็ครูบาอาจ๋ารย์คลื่นสีขาว เปิ้นมอบเวลามาหื้อคณะสงฆ์เผยแผ่ จังหวัดลำปางได้บริหารเวลาในช่วงวันทุกวันศุกร์ อาตมาภาพก็ได้มอบหมายหื้อท่านอาจ๋ารย์เสน่ห์กาหลง ตุ๊ปี้ต้อม ตุ๊ปี้เก๋เนาะ ได้เป๋นผู้ดำเนินรายก๋านในช่วงวันศุกร์ทุกวันศุกร์ แต่ว่าวันนี้ท่านอาจ๋ารย์ตึงสองท่านเนาะ ก็ติดภาระธุระ บ่สามารถจะเข้ารายก๋านได้ ก็คงจะเป๋นชั่วโมงตี้สอง 16 นาฬิกาถึง 17 นาฬิกาเนาะ เสร็จงานเปิ้นก็จะฮีบมาเข้ารายก๋านต๋ามปกติ ต๋อนนี้ก็สำรองแตนครูบาอาจ๋ารย์ไปก่อน ได้มาปบปะกับอาตมาภาพ วันนี้ศรัทธาญาติโยม วันตี้ 21 หรือว่า 22 ขอผ่อกำเน่อ น่าจะ 22 แล้วก้าเนาะ อาตมาภาพบ่ได้ผ่อ เอา 21 เอา 21 อยู่ มันเถิง 22 เตื้อนะ วันตี้ 21 ต๋อนนี้ก็คือเดินธรรมยาตราเพื่อก๋านศึกษา เดินธุดงค์อยู่ จากจังหวัดลำปางมายังจังหวัดน่าน ศรัทธา ช่วงนี้ก็ยังอยู่ในพื้นตี้จังหวัดน่าน ค่ำคืนตี้ผ่านมาพักอยู่ตี้สุสานป่าจ๊าบ้านหนองบัว โดยเมตตาบารมีของท่านพระครูอนุกูลนันทกิจ เปื้อนสหธรรมิกครูบาอาจ๋ารย์วัดหนองบัว ได้เมตตานิมนต์หื้อไปพักตี้วัด ตี้สุสานป่าจ๊าในหมู่บ้านของเปิ้นบ้านหนองบัว โอ้ สงบเงียบสบายดีศรัทธา น้ำไฟเรียบร้อยเนาะ ตี้พักตี้หยังก็สบาย เป๋นตี้สัปปายะ นกหนูหูปีกก็อยู่กั๋นนักหนา ได้พักผ่อนโดยความสุขสบายในค่ำคืนตี้ผ่านมาต๋ามอัตภาพนะ ก็ได้ปฏิบัติหน้าตี้หลายอย่างเนาะศรัทธา จัดรายก๋านตะคืน ตะคืนก็จัดรายก๋านอยู่ ต๋อนเจ๊าก็ทำวัตรสวดมนต์เสร็จแล้ว ต้านอาจ๋ารย์เปิ้นมาใส่บาตรถวายภัตตาหารเจ๊า เป๋นจังหันเจ๊า เพื่อจะอุทิศผลบุญตานไปหื้อกับโยมป้อของเปิ้น ซึ่งได้เสียชีวิตไปยังบ่ครบ 100 วัน กำจะจะครบ 100 วันเดือนเมษานี้ ต้านอาจ๋ารย์ก็เลยถือโอกาสทำบุญล่วงหน้า ก็ต้องขอขอบคุณต้านพระครูอนุกูล นันทกิจ ตี้เมตต๋าเกล้ากระผมได้ดูแลเป๋นอย่างดี บ่เต้าแต่นั้น วันนี้ต้านอาจ๋ารย์ก็ยังมีสมณะเมตต๋าปาอาตมาภาพไปชมวิถีชีวิตของปี้น้องในชุมชนบ้านหนองบัว ซึ่งเป๋นชุมชนไตลื้อนะศรัทธา ไปดูตี้อยู่ตี้กิ๋น ไปดูวัฒนธรรมประเพณีของเปิ้น ไปดูศาลเจ้ากะ เปิ้นฮ้องว่าเจ้าหลวง คุ้มเจ้าหลวงเปิ้นเนาะ ไปดูตี้เปิ้นจัดแสดงสินค้าของชุมชนไตลื้อ ไปดูแบบอย่างของก๋านแป๋งบ้านแบบไตลื้อนะ โบราณ ไปแอ่วไปชมเป๋นตี้ประทับใจ๋ แล้วก็ต้านอาจ๋ารย์ก็ปาเข้าไปแอ่ววัด วัดหนองบัว วัดหนองบัว ซึ่งเป๋นวัดตี้ต้านอาจ๋ารย์ได้พำนักปฏิบัติธรรมอยู่ ได้จ๋ำพรรษาอยู่ตี้วัดนั้น เป๋นสามเณรบวชตี้วัดนั้น กู้กับสมภารเจ้าอาวาสเป๋นเณรมาตวยกั๋น แต่สมภารเจ้าอาวาสนั้นเถิงอายุบวชอุปสมบทก่อนนะ ต้านอาจ๋ารย์ก็ได้เป๋นพระลูกวัดอยู่ตี้วัดหนองบัว ถือว่า โอ้ อยู่ตวยกั๋นมาตั้งแต่เป๋นสามเณร ฮู้จักฮู้ใจ๋กั๋นเป๋นอย่างดี อยู่ตวยกั๋นโดยความเรียบร้อยราบรื่น หลวงป้อเจ้าอาวาสวัดหนองบัวเปิ้นก็จัดวัดจัดวาได้งดงามมากศรัทธา อาตมาประทับใจ๋มากตี้วัดหนองบัวในหลายสิ่งหลายอย่าง ก๋านประดับตกแต่งด้วยวิถีแบบธรรมชาติเนาะ โดยวิถีธรรมชาติ บ่มีอะหยังตี้เป๋นของตี้บ่ใจ้วัสดุธรรมชาติ ทุกอย่างตี้ใจ๊อยู่หั้นคือวัสดุธรรมชาติ บ่มีก๋านปรุงแต่ง ไม้ใจ๊อันตอกเนาะ ใจ๊ตอก ใจ๊อะหยัง ใจ๊ไม้ไผ่มาเป๋นนา ทำเป๋นดอก เป๋นดวง เป๋นตะแลว เป๋นสิ่งตี้เปิ้นเอามาตกแต่งตี้วัดหั้นหลายอย่างตวยกั๋นนะ ศรัทธาไปหันแล้วประทับใจ๋มาก ได้ถ่ายรูปมาหลายรูปหลายภาพสำหรับก๋านตกแต่งวัดของต้านนะ อันนี้ก็ โอ้ ดีใจ๋ได้ไปแอ่วไปแวะตี้วัดหนองบัว เป๋นวัดตี้ศรัทธาถ้ามาเมืองน่านต้องมาอย่างเดียวเนาะ บ่ใจ้ว่าควรจะมา คือต้องมา ถ้าศรัทธามาหัน อาตมาคิดว่าทุกคนจะประทับใจ๋ในวิถีของปี้น้องไตลื้อตี้ปรากฏอยู่ในวัดแห่งนั้น บ่ว่าจะเป๋นก๋านจักสาน สานดอก สานดวง สานตะแลว สานอะหยังตี้เปิ้นใจ๊เป๋นของประดับประจ๋ำกู้บ้านกู้เมือง ใจ๊ไม้ตอกทั้งนั้น ศรัทธา ตี้เอามาทำงามมาก อาตมาไปหันแล้วมีความประทับใจ๋เป๋นอย่างยิ่ง บ่เต้าแต่นั้น วิถีชุมชนคนไตลื้อจ๋ำลองมาไว้ตี้หั้นหมด บ้านเฮือนตี้เปิ้นแป๋งแบบไตลื้อ ต้านอาจ๋ารย์ก็ไปซื้อบ้านเก่าตี้เปิ้นจะรื้อเปิ้นขายไปแล้วเนาะ บ้านปี้น้องไตลื้อก็เอามาประกอบ เอามาสร้าง เอามาแป๋งไว้ตี้วัดสองสามหลัง หลังใหญ่ๆ เอาไว้เป๋นตี้เก็บรวบรวมผลงาน หรือว่าประวัติตี้ไปตี้มาของชุมชนไตลื้อนะ ตี้บ้านหนองบัว แล้วก็ได้มีโอกาสไปชมสิ่งสำคัญในวิหารหลวงของวัดหนองบัว ซึ่งก็คือจิตรกรรมฝาผนัง ซึ่งมีอายุร่วม 300 ปี๋ ศรัทธา ซึ่งมีศิลปินคนเมืองน่านตี้เปิ้นได้ใจ๊สีนะ ใจ๊สีธรรมชาติในก๋านเขียนรูปเขียนภาพต่างๆ ประยุกต์หื้อเข้ากับยุคสมัย สมัยนั้น ศรัทธา ได้เขียนภาพจิตรกรรมฝาผนังจันทคราส เรื่องราวของจันทคราสนะ เจ้าจันทคราสก็คือปางนึ่งของพระพุทธเจ้าเมื่อบำเพ็ญเพียรเป๋นพระโพธิสัตว์ โอ้ ไปหันแล้วเกิดความชื่นชม ได้มีความประทับใจ๋มาก ศรัทธา เปิ้นเขียนฮูปเขียนภาพได้อย่างงดงาม ภาพจิตรกรรมฝาผนัง ซึ่งสมเด็จพระเทพรัตนราชสุดาได้เป๋น ได้เข้ามาอนุรักษ์ไว้ตวยนะ ศรัทธา เปิ้นเข้ามาก็บอกว่าขอหื้อฮักษาแบบอย่างตี้ศิลปินรุ่นก่อนเปิ้นทำไว้หื้อเหมือนเดิมนี้แหละ ยังบ่ต้องไปปรุงแต่ง ยังบ่ต้องไปเยียะหยังเตื้อเนาะ ก็รอฟังว่าจะมีพระราชดำริมาเป๋นอย่างใดพ่องในก๋านตี้จะบูรณะปฏิสังขรณ์ภาพจิตรกรรมต่างๆ เพราะว่า ณ ปัจจุบันนี้ก็ชำรุดทรุดโทรมไปเนื่องจากสภาพดินฟ้า ฟ้าอากาศ ความชื้นฝนต่างๆ ตี้สาดเข้ามาตังใน ทำหื้อสีเก่าตี้บางส่วนหลุดลอกออกไป แต่ก็ยังจ๋ำเค้าโครงอะหยังได้อยู่เนาะ ยังมีภาพเค้าโครงลางๆ หื้อได้หันอยู่ ก็ได้อู้จ๋ากับท่านอาจ๋ารย์ว่า อู้ อันอย่างอี้เปิ้นจะบูรณะอย่างใด แล้วแต่ว่าตางสำนัก ราชสำนักเปิ้นจะหันควรว่าอย่างใด ถ้าตางกรมศิลป์ก้าหยังก้าต่างๆ นี่ยังบ่สามารถจะทำได้ ศรัทธา เพราะอยู่ในพระเนตรพระกรรณของเบื้องบนอยู่ อันนี้ก็ไปหันแล้วก็ชื่นใจ๋เนาะ มีหลายสิ่งหลายอย่างตี้หันแล้วก็กึ๊ดเถิง ศรัทธาญาติโยม ก็อยากว่า โอ้ วันนึ่งตังหน้ามีโอกาสมาตังเพ่ มาตังเมืองน่าน จะปาศรัทธาญาติโยมมาแอ่วมาผ่อกำก่อน ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้กึ๊ดไว้ตังหน้าว่า เออ ถ้ามีโอกาสได้มาตี้เมืองน่าน จะปาศรัทธาญาติโยมได้มาแอ่วมาแวะมาดูเน่อ ศรัทธาญาติโยม วันนี้ได้ไปแอ่วตี้วัดหนองบัวเนาะ ได้หันเรื่องราวของเกี่ยวกับจันทคราสนะ จันทคราส เรื่องตี้เปิ้นเขียนในจิตรกรรมฝาผนังเนี่ย มาจากจันทคราสชาดก จันทคราสชาดกเนี่ยคือสมัยเมื่อพระศาสดาทรงประทับอยู่ตี้พระวิหารเชตวัน ทรงปรารภความบ่มีอันตรายของพระองค์ เป๋นเหตุได้ตรัสธรรมเตสนาจันทคราสชาดกนี้ หื้อเป๋นผล มีกำเริ่มต้นว่า กุหิง ขมิสสามิ ทานิ ดังนี้เป๋นต้น ก็มีเนื้อความพิสดารต่อไปว่า ในกาลครั้งนึ่ง หมู่ภิกษุตังหลาย ประชุมสนทนากั๋นในธรรมสภาว่า ดูก่อนต้านตังหลาย บ่ได้มีผู้ใดสามารถทำอันตรายแก่พระผู้มีพระภาคเจ้าได้ นายคฤหัสถ์คิดจะปลงพระชนม์พระองค์ หื้อคนทำกระดานยนต์ไว้บนหลุมถ่านเพลิง เพื่อหมายจะหื้อพระองค์ตกไปในหลุมนั้น ก็บ่อาจทำหื้อพระองค์ตกลงไปสมใจ๋นึกหมาย พระเตวทัตใจ๊หื้อพวกนายขมังธนูไปยิงพระองค์ก็บ่สำเร็จ ปล่อยช้างนาฬาคีรีเพื่อจะหื้อแตงเล่าก็บ่เป๋นผล กิ้งศิลาก้อนหินใหญ่ลงจากเขาคิชฌกูฏ เพื่อจะหื้อทับพระองค์ก็บ่เป๋นผล ตกว่าบ่มีผู้ใดสามารถทำร้ายพระชนม์พระผู้มีพระภาคเจ้าได้ ด้วยเหตุด้วยอำนาจบุญญาภินิหารของพระองค์เป๋นน่าอัศจรรย์ยิ่งนัก หมู่ภิกษุตังหลายก็สนทนากั๋นด้วยประก๋านฉะนี้ โดยเหตุก๋ารณ์ต่างๆ อย่างนี้ สมเด็จพระชินสีห์ศาสดาประทับอยู่ในคันธกุฏี ทรงสดับโดยทิพพโสตะนะ ทิพพโสตะก็คือหูทิพย์ มีพระพุทธประสงค์จะทรงแสดงบุพจรรยาของพระองค์ ก็คือความประพฤติแต่ก่อนเก่าของพระองค์ จึงเสด็จมายังธรรมสภา ประทับ ณ พุทธอาสน์ แล้วก็ตรัสถามว่า ภิกษุตังหลาย เธอตังหลายสนทนากั๋นโดยเรื่องบ่าหยัง เมื่อภิกษุตังหลายกราบทูลหื้อทรงทราบแล้ว พระองค์ก็ทรงตรัสว่า ภิกษุตังหลาย ก๋านตี้บ่มีผู้ใดสามารถทำร้ายเฮาได้ในบัดนี้ บ่เป๋นก๋านอัศจรรย์หรอก เพราะ เฮาได้บรรลุอภิสัมโพธิญาณแล้ว แต่เมื่อก่อนเฮายังบ่มีบารมีบริบูรณ์ ยังบ่มีญาณแก่กล้า ยังท่องเที่ยวอยู่ในสังสารวัฏ ผู้ตี้มุ่งหมายจะล้างชีพของเฮาก็ทำบ่ได้ ด้วยบุญญานุภาพของคนของเฮา คนตังหลายตี้กึ๊ดจะทำร้ายนั้น บางพวกก็แตกหนีไป บางพวกก็กลับมาบูชาเฮา ครั้นตรัสดังนี้แล้ว ภิกษุตังหลายก็กราบทูลอาราธนาเพื่อทรง หื้อพระองค์ทรงแสดงพระธรรมเตสนา จึงทรงนำอดีตนิทานมาแสดงดังต่อไปนี้ว่า ภิกษุตังหลาย ในอดีตกาลมีพระราชาองค์นึ่ง ทรงพระนามว่าพันธุมวดี เสวยราชสมบัติอยู่ในจำปากะนคร ท้าวเธอทรงดำรงอยู่ในธรรม ทรงบำเพ็ญตานรักษาศีลเจริญภาวนาอยู่เป๋นนิจ ทรงอุทิศส่วนพระราชกุศลแก่ชนเสมอมิได้ขาด เพราะฉะนั้นเทพยดาเหล่านั้น มีเทพเจ้าตี้ฮักษาพระนครเป๋นต้น จึงคอยอภิบาลท้าวเธอบ่หื้อต้องภยันตราย ฝ่ายจาวนครก็พยายามทำต๋ามอย่างท้าวเธอ ตั้งหน้าหื้อตานฮักษาศีลภาวนา โดยผาสุกเสมอมา มีอยู่คราวนึ่ง ตระกูลขัดสนอยู่ตระกูลนึ่ง มีตระกูลตี้เป๋นทุกขตะอยู่ตระกูลนึ่ง อยู่ในบ้านฮิมประตู๋นคร ขัดสนตระกูลนึ่ง ตั้งอยู่ในบ้านชื่อว่านัมพะ นัมพะ นอกพระนครจำปากะ สองสามีภรรยาในตระกูลนั้นก็มีลูกสองคน คนตี้เป๋นปี้จื้อว่าสุริยคาธ เพราะเกิดในวันตี้อสุรินทราหูจับพระสุริยะ พระอาทิตย์ สุริยะคือพระอาทิตย์ คนน้องจื้อว่าจันทคาธ เพราะเหตุในวันเกิด มีพระจันทร์ถือสุริยะราหู ถืออสุรินทราหูจับ น่ะ ถูกพระจันทร์ถูกราหูอมเนาะ ศรัทธา ต่อมาก็มีกุมารีคนนึ่งจื้อว่าเหมรังสี อยู่ในบ้านฮิมประตู๋นคร นางกระทำก๋านเลี้ยงมารดาคนเดียว เพราะบิดาหาไม่แล้วก็คือต๋ายไปแล้ว และนางก็เป๋นคนมีศีล มีความเคารพผู้ใหญ่ในตระกูลเป๋นอย่างยิ่ง อย่างว่าง่ายเสมอ อยู่มาวันนึ่ง นางเหมรังสีไปเที่ยวป่ากับมารดา ครั้นเถิงเวลาเที่ยง นางกระหายน้ำ ได้เที่ยวหาน้ำป่ามาถวาย ได้ไปหาน้ำป่ามารับประทาน ก็ไปพบปัสสาวะเสือโคร่งอยู่ในรอยช้าง เข้าใจ๋ว่าน้ำ นางก็เลยรับประทาน แล้วก็ตั้งครรภ์ด้วยปัสสาวะของเสือโคร่งนั้น เมื่อครรภ์ปรากฏขึ้น มารดาจึงถามว่า เจ้าร่วมรักกับใผจึงมีท้อง น่ะ นางก็ตอบว่า ชายคนใดคนนึ่ง ซึ่งจะได้ถูกเนื้อต้องตั๋ว ลูกก็มิได้มี มารดาจึงถามว่า ถ้าอย่างนั้น ทำไมเจ้าจึงมีท้องเล่า ตอบว่า บ่ฮู้เหมือนกั๋นแม่นะ ไปไหน ก็ตอบว่า บ่ฮู้เหมือนกั๋นนะอี่แม่ ข้าเจ้าก็บ่ฮู้มันเกิดอะหยังขึ้นเนาะ อันนี้ศรัทธาญาติโยม พอดี อันนางก็บ่ฮู้ว่ามันเกิดอะหยังขึ้นนะ มารดาก็คาดคั้นถามว่า เอ้า ก็ถ้าบ่มีป้อจาย บ่มีสามี มันจะเกิดมีลูกได้อย่างใด มึงก็บอกความจริงแก่แม่กะมาก้าอี่น้องอี่นะ ก็ขอหื้อนางคนนี้บอกความจริงมา บอกความจริง แต่คาดคั้นเนาะ คาดคั้นหื้อลูกบอกความจริงมา เมื่อนางมารดาคาดคั้นว่าร่วมรักกับใผจึงมีท้อง นางก็ตอบว่าบ่มีใผถูกเนื้อต้องตั๋วลูกบ่ได้มี มารดาก็ถามอย่างนั้นทำไมเจ้าจึงมีท้องเล่า ตอบไปว่าก็บ่ฮู้เหมือนกั๋นแม่ แต่ลูกมองหันเหตุอันนึ่ง นางก็เล่าหื้อฟังตี้ได้กิ๋นน้ำตี้มันอยู่ในรอยเท้าของเสือโคร่งนั้นหื้อมารดาฟัง มารดาฟังแล้วก็นิ่งเหีย เมื่อครบก๋ำหนด 10 เดือนนางก็คลอดบุตร และนางได้ตั้งจื้อบุตรว่ากุญชรกุมาร เป๋นกุญชรกุมารเจริญวัย มีรูปร่างแข็งแรง บ่ขี้โรค มีก๋ำลังเรี่ยวแรงมาก พออายุได้ 7 ขวบก็สามารถไปเก็บผักหักฟืน และผลไม้ต่างๆ มาเลี้ยงยายกับมารดา จื้อเสียงของกุญชรกุมารก็เล่าลือไปทั่วนครว่า เด็กลูกบ่มีป้อจื้อกุญชร เป๋นเด็กตี้แข็งแรง บ่มีโรคภัยไข้เจ็บ มีลักษณะท่าทางดี มีก๋ำลังเรี่ยวแรง สามารถไปป่าเก็บผักหักฟืน และผลไม้ต่างๆ มาเลี้ยงยายกับมารดาได้ ตลอดถึงก๋านงานอื่นก็ทำได้ทั้งหมด ครั้งนั้นบรรดาหญิงในเมืองนั้นเมื่อได้ทราบเกียรติกิคุณของกุญชรกุมารก็อยากจะได้ลูกตี้บ่มีป้อเหมือนกับลูกของนางเหมรังสี โดยเข้าใจ๋ว่าลูกบ่มีป้อเป๋นคนดี จึงพากั๋นเที่ยวคบชาย ทำอนาจารบ่มียางอาย คล้ายกับสุนัขสุกรแพะแกะ ต่อมาหญิงเหล่านั้นจึงปรึกษากั๋นว่า เฮาบ่มีตี้อยู่เป๋นหลักแหล่ง ทั้งคนทั้งหลายก็ดูถูกพวกเฮา ฉะนั้นพวกเฮาควรจะไปอยู่ป่าหรือไปอยู่บ้านเมืองอื่นเถิด เมื่อปรึกษาตกลงกั๋นแล้วก็ปากั๋นออกจากเมืองนั้นไป ไปยังเมืองอื่นต๋ามความประสงค์ คราวเมื่อหญิงเหล่านั้นหนีไปหมดแล้ว เมืองนั้นก็เป๋นเมืองร้าง และเผอิญเกิดฝนแล้ง เข้าก็แปง อหิวาตกโรคก็ชุกชุมขึ้น ชาวเมืองก็เดือดร้อนอยู่ด้วยภัยสามประก๋าน หนึ่ง เข้าแปง สอง ปีศาจเบียดเบียน และสาม มีโจ๋รผู้ร้าย ภัยกับภัยอย่างอื่นอีกเป๋นอันมาก อยู่ถึง 12 ปี๋ จึงพร้อมกั๋นไปประชุมตี้หน้าพระลานหลวง ร้องประกาศแก่พระราชาว่า ข้าแต่มหาราช ภัยในได้เกิดแก่เราตังหลาย ข้าพเจ้าตังหลายแล้ว พระพุทธเจ้าข้า พระราชาทรงสดับเสียงโกลาหลของจาวเมืองดังนั้น จึงตรัสถามหมู่อำมาตย์ว่า เสียงโกลาหลอันนั้นเป๋นเสียงอะหยัง อำมาตย์ตังหลายก็กราบทูลว่า พระพุทธเจ้าข้า บัดนี้จาวเมืองทั้งปวงเกิดภัยใหญ่ เมื่อพระราชาตังหลายเสวยราชย์ในก๋าลก่อน ภัยใหญ่บ่ได้เกิดแก่มหาชน แต่เมื่อพระองค์เสวยราชย์ในบัดนี้ได้เกิดภัยใหญ่ขึ้น คือพวกโจ๋รทำโจรกรรมมาก เหล่าปีศาจเข้าพระนคร มหาชนก็เกิดโรคร้าย เข้าก็แปง ฝนก็แล้ง เพราะเหตุฉะนั้นมหาชนจึงร้องขอพระราชาไปจ้วยเหลือเขา พระพุทธเจ้าข้า ครั้งนั้นพระราชารับสั่งหื้อประชุมพวกโหรแล้วก็ตรัสถามว่า เหตุใดเมืองของเฮาจึงเกิดภัยใหญ่หลวงเช่นนี้ จงจ้วยกั๋นตรวจดูฤกษ์งามยามดีว่ามันเป๋นร้ายแรงอย่างใด พวกโหรก็ตรวจดูฤกษ์แล้วก็บ่หันเหตุ บ่หันฤกษ์ หรือว่าฤกษ์ร้ายหรือนิมิตอันเกิดแต่แก่บ้านแก่เมือง จึงกราบทูลว่า ข้าแต่มหาราช ฤกษ์ร้ายและนิมิตร้ายบ่ได้มี ตรัสว่า ถ้าอย่างนั้นเฮาตั้งอยู่ในอธรรมหรืออย่างไร ข้าแต่มหาราช พระองค์ตั้งอยู่ในประเพณีและก็ทรงประพฤติธรรมอยู่ ถ้าอย่างนั้นอะหยังเป๋นเหตุแห่งภัยพิบัติใหญ่นี้ ข้าแต่มหาราช หมู่เฮากระทำเทวดาพลีแล้ว คอยฟังคำสั่งของเทวดามาบอกเล่าเถิด พระราชาทรงสดับคำก็กราบทูลว่า ก็กราบทูลแล้วสั่งราชบุรุษว่า แน่ นาย จงเจริญ ท่านแน่นายจงเจริญ จงจัดแจงเครื่องสักการะเตวดา มีประทีป ดอกไม้ ของเคี้ยว ของบริโภค แล้วไปสู่เทวสถาน กระทำก๋านบูชาเตวดาในค่ำวันนี้ แล้วค่อยฟังเทวดาจงได้ คอยฟังเตวดาจงได้ ราชบุรุษก็กระทำต๋ามพระราชโองการของพระราชา แล้วก็ถามเตวดาว่า ดูก่อนเตวดา เหตุใดบ้านเมืองเฮานี้จึงเกิดเหตุภัยร้ายต่างๆ ดังเช่นนี้ เตวดาต๋นนึ่งก็ตอบว่า โต้ษของพระราชาบ่มี มีแต่โต้ษของเจ้าเมือง คือเจ้าเมืองบ่หื้อทาน ดูหมิ่นเตวดา ดูหมิ่นเตวดา เพราะฉะนั้นเตวดาทั้งหมดจึงน้อยใจ๋ขัดใจ๋ บ่ฮักษาบ้านเมือง บ่ฮักษาบ้านเมือง พากั๋นหนีไปตี้อื่น พวกปีศาจและยักษ์ได้โอกาสก็เข้าไปสู่เมือง ทำหื้อเกิดอันตรายแก่ชาวเมือง มีอุบัติเหตุเภทภัยอยู่ตลอดเวลา นะ หาความสุขบ่ได้ จ๋นเจ้าเมืองตังหลายว่า ท่านตังหลายจงหื้อตานฮักษาศีล ทำบุญอุทิศผลหื้อแก่เตวดาตังหลายเถิด นะ ศรัทธา ราชบุรุษฟังกำเตวดาบอกแล้วก็เกิดกลับไปเฝ้าพระผู้มีพระภาคเจ้า ทรงพระราช แด่พระราชา ครั้งนั้นพระราชาได้โปรดหื้อมีก๋านประชุมชาวเมือง แล้วก็ตรัสเล่าเถิงเหตุทั้งปวงหื้อฟัง ชาวเมืองทราบว่า ถ้าข้าแต่มหาราช พวกเด็กตี้ไปมีบิดามารดาสำคัญ ตี้มีบิดาเที่ยวทำความเสียหายต่างๆ บางพวกแย่งชิง บางพวกทำลายตี้อยู่เตวดา บางพวกขโมยสิ่งของ อ้าว ขโมยสิ่งของไหนแล้ว โอ้ ไหน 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 บางพวกขโมยสิ่งของในเรือกสวนไร่นา ขอพระองค์จงจัดก๋านป้องกั๋นเด็กเหล่านั้น นะ พระราชาทรงสดับแล้วก็เกิดสงสัยว่า จาใดเด็กเหล่านั้นจึงบ่มีบิดา จึงตรัสถามว่า บิดาของเด็กเหล่านั้นไปไหน เจ้าเมืองกราบทูลว่า ข้าแต่มหาราช หมู่แม่ญิงบ่มีสามี เที่ยวคบอนาจาร คบหาชายต๋ามอำเภอใจ๋ จ๋นมีลูกตี้เกิดมาบ่มีบิดา ก็หาผู้สั่งสอนบ่ได้ พระราชาก็ตรัสสั่งหื้อจับพวกผู้หญิงตี้บ่มีสามีทั้งหมด จับได้ 330,000 คน มารวมกั๋นแล้วตรัสถาม เพราะเหตุใดพวกเจ้าบ่มีสามีแต่ได้บุตร หญิงเหล่านั้นก็กราบทูลความจริง จึงตรัสถามต่อไปว่า ใครได้บุตรก่อน หญิงเหล่านั้นก็กราบทูลว่า เหมรังสี จึงตรัสสั่งหื้อหาตั๋วเหมรังสีไปเฝ้า แล้วตรัสถามว่า เจ้าได้บุตรเพราะร่วมกับชายใด นางกราบทูลว่า บ่ได้ใช่ บ่ได้บุตรเพราะถูกสัมผัสชาย แม้แต่เพียงชายจับต้องก็บ่มี ฝ่ายหญิงตี้บ่มีสามีเหล่านั้นก็กราบทูลต๋ามนางเหมรังสี พระราชาก็กริ้วตรัสสั่งหื้อก่อกองไฟขึ้นตี้หน้าพระราชลานหลวง แล้วตรัสสั่งหื้อหญิงเหล่านั้นว่า แน่เจ้าทั้งหลาย ถ้าพวกเจ้าตั้งอยู่ในคำสัตย์ จงเข้าไปในกองไฟดู หญิงใดบ่ถูกสัมผัสชายจริง หญิงนั้นก็บ่มีอันตราย ถ้าบ่จริงก็ต้องต๋ายด้วยไฟ ต้องต๋ายด้วยไฟ หญิงใดบ่เข้าใจ๋ บ่เข้าไปในกองไฟ ต้องหื้อแม่ญิงคนนั้น แม่ญิงคนนั้นเสพกับม้า ว่า โอ้ ศรัทธา ใผบ่ฮับความจริงนะ โดนม้าข่มขืน ส่วนนางเหมรังสีพอได้ฟังคำสั่งพระราชาแล้วก็อธิษฐานว่า ถ้าข้าพเจ้าได้บุตรเพราะได้ประพฤติอนาจาร ขออย่าหื้อไฟ เพราะข้าพเจ้าได้บุตรเพราะบ่ได้ประพฤติอนาจาร ขออย่าหื้อไฟทำอันตรายแก่ข้าพเจ้าเลย ถ้าข้าพเจ้าประพฤติอนาจารกับชายก็จงหื้อต๋ายอยู่ในกองไฟ ครั้นอธิษฐานแล้วถวายบังคมพระราชา แล้วเข้าไปนั่งอยู่ในก๋องแห่งถ่านเฟิง ลุกเอียดเอียดอยู่หั้น ศรัทธา ขนสักเส้นนึ่งของนางก็บ่ได้ไหม้ ไฟก็บ่ฮ้อน ด้วยเดชและอำนาจของนางตี้ได้ปฏิบัติดีปฏิบัติชอบ เมื่อไฟดับหมดแล้ว นางก็ออกมาจากก๋องไฟไปถวายบังคมพระราชาแล้วนั่งอยู่ พระราชาทรงดีพระทัยมาก ได้โปรดหื้อนางกลับไป ฝ่ายหญิงเหล่านั้นได้เห็นอย่างนั้นก็เกิดอุตสาหะใจ๋แข็งขึ้น พร้อมกับอธิษฐานเหมือนอย่างนางเหมรังสี แล้วก็ปรารภจะเข้าไปในก๋องไฟ แต่พวกเธอพอใก้ก็ฮู้สึกฮ้อนอย่างยิ่ง จ๋นบ่มีใผสามารถเข้าไปใต้ท้องช้างได้ คนก็ต่างปากั๋นนิ่งอยู่ พระราชาก็ตรัสสั่งหื้อมัดแม่ญิงเหล่านั้นนอนหงายติดกับแผ่นเพดาน หื้อนำม้ามาเสพ พอม้าเสพหญิงไปได้ 32 คน หญิง 32 คนนั้นก็ถึงแก่ความต๋าย กุญชรกุมารได้ฟังเรื่องนั้นแล้ว คิดว่าหญิงเหล่านั้นต๋ายด้วยราชทัณฑ์ เพราะอาก๋านตี้เฮาถือปฏิสนธิ อาจมีเวรติดต๋ามเฮาไปในอนาคตเหมือนเงาต๋ามตั๋ว เพราะฉะนั้นเฮาจักไปเฝ้าพระเจ้าอยู่หัวกราบทูลขอโต้ษหญิงเหล่านั้น ครั้นคิดแล้วก็ถือเอาทอง 1,000 ลิ่มไปเฝ้าพระราชาถวายทองแล้วกราบทูลว่า ข้าแต่มหาราชเจ้า ข้าพระพุทธเจ้าขอถวายทอง 1,000 ลิ่มนี้แด่พระองค์ ขอพระองค์โปรดพระราชทานชีวิตแก่หญิงตี้ต้องราชทัณฑ์เหล่านั้นโดยเถิดพระพุทธเจ้าข้า พระเจ้าพันธุมวดีทรงสดับแล้วก็โปรดปรานถ้อยคำของกุญชรกุมาร และทรงรับทอง 1,000 ลิ่มแล้วโปรดหื้อปล่อยหญิงเหล่านั้น พระราชทานทรัพย์คนละเล็กน้อย กับพระราชทานพระโอวาทว่า เจ้าตังหลายจงหื้อตานฮักษาศีล เจริญภาวนา ฮักษาศีลแปดประก๋าน หื้อส่วนบุญแก่เตวดาตังหลาย ดังนี้แล้วก็ปล่อยไป ฝ่ายพระเจ้าพันธุมวดี พระองค์ทรงบำเพ็ญราชธรรมร่วม 10 ประก๋านบ่ได้บกพร่อง ทั้งทรงสงเคราะห์มหาชนด้วยสังคหวัตถุสี่ และถวายทานแก่สมณพราหมณ์ แล้วทรงอุทิศส่วนบุญแก่เทวดาตังหลาย โดยอานุภาพบุญกุศลของท้าวเธอ จึงได้ฝ่าฟัน จึงได้ฝ่าฟันปัญหาต่างๆ โดยอานุภาพของสี่เนาะ ฝ่ายเจ้าบำเพ็ญพระราชธรรม 10 ประก๋านบ่บกพร่อง ทั้งสงเคราะห์มหาชนด้วยสังคหวัตถุสี่ และถวายตานแก่สมณพราหมณ์ แล้วอุทิศบุญแก่เตวดาตังหลาย โดยอานุภาพบุญกุศลของท้าวเธอ ฟ้าฝนก็ตกต้องต๋ามฤดูกาล ภิกษาหารก็หาง่ายบ่ฝืดเคือง เทพเจ้าสามองค์ตี้ฮักษาพระนครก็กลับมาอยู่ในพระนครต๋ามเดิม ช่วยอภิบาลจ๋ำปากะนครจ๋ำเดินแต่นั้นไป กาลจ๋ำปากะนครก็มีความเกษมสุข นี่ศรัทธา อันนี้เรื่องตี้มาของจ๋ำปากะนครอยู่นะ ยังบ่เถิงเรื่องของจันทคราชกำเตื้อ นี่ ต่อไปมีโอกาสวันหลังก็จะอู้เถิงเรื่องจันทคราชศรัทธา ต่อวันนี้ไปแอ่วหลายตี้ซ้ำไป บ่ได้พักผ่อน ตะกี้จัดรายก๋าน อู้ไปอู้ไปนี่หลับในก็มีวะ ถ้าขับรถก็ต๋ายไว้เนาะ แปลกเหมือนกั๋น คนเฮานี่ บ่ได้พักผ่อนก็จะฮู้หลับใน หลับนอกนะ บ่ใจ้หลับใน หลับนอกนะ นั่งอู้อยู่หลับ ใผตันหันพ่องเน่อ แล้วแต่เต๊อะ ศรัทธาญาติโยมตังหลาย อู้จากั๋นมาเถิงตรงนี้เนาะ เอาไว้เที่ยวหน้าถ้ามีโอกาส จะอู้จากั๋นเถิงจันทคราช จันทคราชตี้เป๋นเรื่องเล่าตี้มีอยู่ในวัดหนองบัวเนาะ เกี่ยวกับเรื่องจันทคราช อันนี้ตี้ไปตี้มาของจ๋ำปากะนครอยู่ ยังบ่เถิงเรื่องจันตคราสกำเตื้อเนาะ วันนี้ก็ได้ไปนอกจากวัดหนองบัวแล้วก็ไปอีกหลายตี้หลายแห่ง ศรัทธา ตี้เป๋นชุมชนไตลื้อ ไปดูวัดต่างๆ ตี้มีพระพุทธรูปศักดิ์สิทธิ์อยู่ในวัดในวา ไปแอ่วพระธาตุ ไปแอ่วพระธาตุ อะหยังยิบๆ นี่ฮะ อันจื้ออะหยังยิบๆ ยิบแต๊นะศรัทธา ทองยิบกา ยิบทองกา พระธาตุ พระธาตุหยังแน่ศรัทธา เดี๋ยวผ่อก่อน พระธาตุหนองยิบ พระธาตุหนองยิบอยู่ใก้หนองอัน อยู่วัดอยู่ใก้อันหนองบัวเนาะ พระธาตุหนองยิบก็มีพระธาตุตี้มีประวัติตี้มาตี้ไป ตี้น่าสนใจ๋ ถ้ามีเวลาวันหลังจะนำมาเล่าหื้อศรัทธาฟัง มีพระบรมสารีริกธาตุของพระพุทธเจ้าประดิษฐานอยู่ ซึ่งได้พระเจ้าเมือง เจ้าเมืองน่าน ได้รับความดีความชอบ ได้รับพระราชทาน ได้รับพระราชทานพระบรมสารีริกธาตุจากพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลที่ 3 มาศรัทธาเนาะ อันนี้ก็เป๋นเรื่องเกี่ยวกับพระธาตุหนองยิบ ได้ไปแอ่วพระธาตุหนองยิบ แล้วก็ได้ไปรับทราบนะ จากครูบาอาจ๋ารย์ว่าเปิ้นสร้างห้องน้ำ แล้วต๋อนนี้ติดหนี้ช่าง ติดหนี้ศาลาอยู่ 10,000 กว่าบาทเนาะ ยังบ่มีสตางค์จ่ายศาลากำเตื้อ จ่ายก้าวัสดุครบไปแล้ว ศาลาทำงานเสร็จ มีสตางค์หื้อศาลาขาดไปแหมหมื่น ก็เลยว่า เออ หลวงป้อ ช่วงนี้จ้วยวัดอันนิโคธารามเปิ้นจะบวชสามเณรอยู่ ถ้าเปิ้นบวชสามเณรเรียบร้อยเอาไว้ หลังจากนั้นเนาะ ผมจะลองผ่อ จะเป๋นเจ้าภาพตวย แล้วก็จะนำศรัทธามาเป๋นเจ้าภาพตวย เปิ้นสร้างห้องน้ำศรัทธาแล้วก็ แล้วเสร็จแล้ว แต่ว่าติดค้างก้าศาลาไว้ อู้กับหลวงป้อก็เป๋นต๋าดีเอ็นดูเปิ้น เปิ้นพัฒนาพระธาตุหั้น ก็ใจ๊ปัจจัยส่วนตั๋วตี้ศรัทธาญาติโยมเปิ้นมาทำบุญเล็กๆ น้อยๆ ในแต่ละวัน บ่ได้มีพระตี้มีจื้อเสียงโด่งดังหยัง พระธาตุแห่งนั้นบ่าก่อนก็เป๋นตี้รกร้างว่างเปล่า ตี้มีพระธาตุอยู่ก็มีหญ้าขึ้นอู้ไปหมด เปิ้นมาอยู่ก็เผี้ยวพัดปัดกวาด คนมาแอ่วมาแหวง โอ้ บ่มีตี้เข้าห้องน้ำ ก็เลยได้แป๋งห้องน้ำขึ้นมา ซึ่งห้องน้ำตี้แป๋งนั้นก็ใจ๊งบอยู่หลักแสนเหมือนกั๋นเนาะ จ่ายก้าวัสดุ จ่ายก้ามือช่างไปส่วนนึ่ง ตังค์เปิ้นก็หมดพอดี เจ้าภาพก็บ่มี เพราะเก็บเงินสะสมเล็กน้อยในก๋านทำ ก็เลยว่า โอ้ หลวงป้อ อันสร้างห้องน้ำก็เป๋นสิ่งตี้ดี จ้วยปลดทุกข์ปลดยากแก่คนตังหลาย หื้อความสะดวกแก่คนตังหลาย ผมก็จะอยากจะร่วมทำบุญตวย แต่ว่าต๋อนนี้ก็บ่มีเตื้อเน่อหลวงป้อ ก็เดี๋ยวถ้าเสร็จสิ้นโครงก๋านอื่นก็คงประมาณช่วงเมษาเนี่ยเนาะ จะหาเจ้าภาพมาจ้วยคนละเล็กละน้อยเนาะ ได้สักสี่ซาห้าปันก็ดี หมื่นก็ดี เดี๋ยวจะเอาถวาย ก็นัดหมายกับเปิ้นว่าประมาณก๋านประมาณวันตี้ 10 เนี่ยหลวงป้อ ถ้าอย่างใดผมเดินธุดงค์ไป ศรัทธาญาติโยมฮ่ายฮอมมาพ่องก็จะรวบรวม แล้วก็จะเอามาถวายโอนหื้อหลวงป้อเน่อ อี้เนาะ ฮับปากกับเปิ้นไว้ ก็เอาบุญตี้ไปปวารณาเป๋นเจ้าภาพเนาะ ก้ามือศาลาตี้ค้างอยู่ของหลวงป้อ แบ่งเบาภาระหื้อเปิ้น มาฝากมาแบ่งมาปั๋นศรัทธาญาติโยม ใฝ่ฟังแล้ว โอ้ ฮู้หัน อยากจะร่วมบุญร่วมกุศลตวยอาตมาภาพก็แจ้งมาได้เน่อศรัทธา วัดอันเป๋นพระธาตุเนาะ พระธาตุหนองยิบเนาะ พระธาตุหนองยิบ หรือว่าพระธาตุจอมแจ้งของเมืองน่านเนาะ เจริญปอนโยม อ้าว ก่ำลังเจริญปอนวางสายไปเสีย แม่สมบูรณ์บ้านไร่ศิลาทอง เจริญปอนตันชะกำอีแม่ แม่วางสายไปเสีย ไม่เป็นไร 0808844173 เน่อ สายอื่นๆ ใผจะโทรเข้ามา อู้จ๋าบอกเล่าเก้าสิบอะหยังกั๋นก็ได้ อู้จ๋ากั๋นได้เน่อเนาะ พระธาตุหนองหยิบเนาะ เป๋นธาตุเก่าแก่โบราณศรัทธา พระธาตุจอมแจ้งนะ พระธาตุหนองหยิบหรือพระธาตุจอมแจ้ง มีเรื่องเล่าสืบกั๋นมาแต่โบราณว่า พระเจ้าสุริยะ สุริยะ สุริยพัฒน์ ผลิตเดชอีกอะ อ่ะ ผ่อแหมอัน อันนี้อ่านบ่ค่อยชัด อันนี้น่าจะชัดกว่านี้ วัดหนองหยิบพระธาตุจอมแจ้ง มีเรื่องเล่าสืบกั๋นมาว่าโบราณว่าพระเจ้าสุริยพงษ์ ผลิตเดช ผู้ครองนครน่าน เจริญปอนแม่ ยังบ่ดับไปหยัง บ่ฮู้นะ ดับไปหยัง โทรมาเถิงโทรไปหาเนี่ย อ่ะ ดับไปแหมแล้ว น้องนัท สถาพร สุธาคำ ลำปางสัญญาณถูกระงับ ดับไป น้องนัท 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 อ้าว ลูกหล้า ลูกหล้า อ่ะ อยากกินหมูกระทะ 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 อยากกินหมูกระทะกับเธอ ลูก สัญญาณ ครับผม สัญญาณดับไปก่ะ อ๋อ น่าจะอินเทอร์เน็ตครับ เดี๋ยวเข้าไปเช็คนะครับผม ครับผมลูก เจ้าแม่ เจ้า สถานีครับ เจ้าท่านอาจารย์ครับ ไหว้สาเจ้า ก็จะโทรบอกซะหา จ้ะ อ่ะ สถานีดับ เดือดร้อนตังลำปางเน่อ สายหลุดตี้ลำปาง ตังเจียงใหม่หลุดกำหลุด ถ้าเจียงใหม่นี่เกาะสัญญาณจากไลฟ์สดก็บ่หลุดนะ ถ้าเกาะสัญญาณจากลำปาง อินเทอร์เน็ตหลุดก็หลวดหลุดตวยกั๋น น่ะ ก็เป๋นเรื่องของเทคนิคนะ ศรัทธา ดินฟ้าอากาศ แล้วก็เรื่องของอินเทอร์เน็ตเกี่ยวข้องกั๋นหมดเน่อ เกี่ยวข้องกั๋นหมด อยู่เกี่ยวข้องกั๋นหมด ศรัทธาญาติโยม ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ อันนี้อย่างนี้ แม่ขจร สารภี พร้อมครอบครัวสมทบกิจกรรมบวชสามเณรมาแหม 100 บาท บวชสามเณร บวชสามเณร สารภี ครอบครัวสารภี สารภีนะ แม่ขจร แม่ขจร สารภีนะ ร่วมบุญมา 100 บาท สาธุเน่อ โยมแม่แล้วก็ครอบครัวเนาะ ขอบคุณหลายๆ ขอบคุณมากๆ ทุกคนทุกท่านเทอญ เจริญพรแม่พวงผกา ท่านเถิงไหนล่ะ เถิงตางไปปัวแล้วแม่ จะเข้าปัว ไปบ้านนั้นป้อหนานประเสริฐน่ะ เออ ป้อหนานประเสริฐนี่ปู้นน่ะ ก่อนจะกลับลำปางปู้นน่ะ ก่อนจะกลับแป้ปู้นน่ะ บ่าเดี่ยวนี้ไปอันปัว ไปปัว ไปสดไปเถิงปู้นน่ะ ทุ่งช้างปู้นน่ะ อี่แม่ หลายอำเภออยู่ แล้วก็จะปิ๊กกลับมา ขึ้นวัดฝายหิน ขึ้นวัดฝายหินชัดเจนดีเน่อ อ๋อ เนาะ แต่กี้วัดฝายหินเปิ้นเกาะตรง อี่แม่ แต่ว่าของอัน ถ้าตี้เขาเกาะจากอันลำปางนี่อาจจะหลุดไปตวยลำปาง ลำปางอินเทอร์เน็ตหลุด อี่แม่ แต่ขอบคุณอี่แม่ ถ้าไปเมืองสาจะบอกหื้ออันหลานอี่แม่เนาะ เจ้า เจ้า ท่านโทรบอกคุณแม่เน่อ เจ้า อี่แม่ เออ ถ้าไปเถิงตาดเวียงสาบอกเลย เจ้า อี่แม่จะไปหาหั้นล่ะ หลานแม่มีหั้นนะ แต่แม่มีเปิดปูนเนี่ยจ้ะ หลานแม่เปิดร้านอาหารอยู่ฮะ เจ้า โยมแม่ เจ้า เจ้า ฮักษาสุขภาพไปเน่อท่านเน่อ สาธุเจ้า อี่แม่ เจ้า เป๋นห่วงเจ้า สาธุค่ะ อ่ะ แม่พวงผกาจากอุโมงค์ละปูน อุโมงค์ก็ อู้ น้ำท่วมนักหนาปี๋นี้นะ เจียงใหม่ฟังได้ดีเน่อเจ้าแน่ ศรัทธาตี้ฟังตังวัดฝายหินฟังได้ดี เหมือนบ่มีปัญหาเน่อเจ้า เจียงใหม่ฟังอยู่เน่อเจ้านะ อ้าว ปี้น้องตังปุ้นลู ตังอัน ตังเมืองฝางชัดเจนอยู่เนาะ เมืองฝางเนาะ ท่านอาจารย์ไพโรจน์ อาจารย์ไพโรจน์ อาจารย์ไพโรจน์ ศรัทธาญาติโยมเน่อ ท่านสาธุชนตังหลาย เอา 0808844173 15 นาฬิกา 53 54 นาที ต๋อนนี้ทางท่านเสน่ห์กาหลงกลับมาเถิงหรือยัง เตรียมความพร้อมเน่อ ท่านเสน่ห์กาหลง ท่านอาจารย์เถิงวัดหรือยัง พร้อมหรือยัง ศรัทธาตังอาจารย์เสน่ห์กาหลง ถ้าเปิ้นพร้อมแล้วก็เดี๋ยวเปิ้นก็จะได้เข้ารายการต่อจากนี้เลย อาตมานี่ก็ซบไปซบมา เออ เป๋นดังใดนี่ สมองบ่ดี ง่วง ตะกี้ปอจะหลับขำไมค์แล้ว เจริญปอนแม่ยายพร นะก้า โอ้ หลับต๋ากำเดียวมันได้สูตรเลยอะ ไฟหินใช้ เสียงจะดีเนาะ เออ เสียงจะดีเนาะ ลำปางอะตี้เดียวเนาะ ตี้มันหลุดเนาะ เนี่ย ไฟหินเปิ้นเสียงเสียวจะดี เสียง มาแดดแฉลงค่ะ เออ สายแดดแฉลงนี่เสียงแจ๋วดีเนาะ สาธุนะยายเนาะ ไปงานเขาจะเข้าที่นี่ โอ้ จ้า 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 เจริญปอ เออ แม่จันทร์ศรีสุขาวางสายพร้อมกับตี้เฮาฮับเหีย เออ แน่ ไปฟั่งวางเต๊อะกะ เปิ้นบ่ฮับเตื้อวางอะ อ้าว เจริญปอนแม่ ข้างหลังเท่าเนี่ย ใครล้าง เอาน้ำล้างหน้าให้ลูก ไปตันล้างหยังอู้อยู่ เออ เฮ้ย พักผ่อนอยู่ก่อนเถิดแม่ว่ะ เดี๋ยวจะเดินดูเดินนะก้า ได้สีพักเหรอ พักแล้วแม่ เดินละ พักมันเมินๆ หน่อย เจ้าแม่ มันแดดก็ฮ้อนนะ ให้เป๋นเพื่อนหา เจ้า สาธุ สาธุ เจริญปอนแม่ทองสุข อี่แม่ อี่แม่ พระอาจารย์จะไปรักษานะ หลับไปสูดไปสูดมาน่ะ พักผ่อนบ่เพียงพอน่ะ โอ้ เออ หลับไปเจ็ดเมินละกี้ล่ะ หึ บ่ได้ บ่ได้เน่อ หลับไปเจ็ดเมิน ถ้าขับรถนี่ ถ้าขับรถนี่หลับไปแล้วนี่ ฮะ ต๋ายเลยนะพระอาจารย์ ถ้าเป๋นเยซูเนี่ยจะอันต๋ายแล้วนะ เออ แหกโก้งไป พระอาจารย์เดินบ่ได้นะ เออ เดินหลับในนี่เนาะ หลับในนี่เนาะ เดินเนาะ แม่น แม่น ขอหื้อเก๋งแต๊ๆ เน่อ เดินฝ่าแดดมาเนี่ย ลู่ใค่หลับว่ะ นั่งจัดรายการเปิดพัดลมมันเป่าอะ มันจะหลับอะแม่ แม่อู้ว่าจะอั้นนะ เนี่ย อู้กับมันแม่ศรีนวลหลายบ้านเนี่ย แม่ศรีนวลก็เป๋นห่วง วันตี้อันเอาแปะต๋องกล้วยนอนน่ะ แม่บ่ฟอสักกำอะ อินดู อู้กับอีนวลนะ อู้กับป้านวล เออ กูบ่ฟออีก เฮ้ย กูอินดูอ่ะ เออ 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 เจ้า เจ้า อ่ะ ขอบคุณแม่เน่อ แม่จ๋า เวลาหมดแล้วเจ้า เจ้า ขอหื้อพักผ่อนเน่อ เจ้าแม่ เดี๋ยวก็พักแล้วเจ้า เดี๋ยวก็พักแล้วเจ้าแม่ เดี๋ยวก็พักแล้ว ท่านอาจารย์ ถวายความเคารพครับ เดินธุดงค์ดับปิ้งเหรอ อ่า ดับปิ้ง ดับปิ้ง สู้อาจารย์ เดี๋ยวก็หมดลมแล้ว ไม่เป็นไร มี จ้า มาลุย เอ๊ะ จ้า สาธุครับ หลวงตา อ้าว เวลาหมด หมดเวลาเนาะ ศรัทธา เดี๋ยวรอท่านจันทร์เสน่ห์กาหลงเน่อ แม่จันทร์ศรีสุขา ตุ๊ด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  แล้วก็หายไปเนี่ย เออ เออ มันดับ ไปกำ ตุ๊ลุกเอ๋ย มันดับไปกำแล้ว มันก็ดังแล้ว เดี๋ยวนี้ดีละ ดังแล้วเนาะ ดีแล้วเนาะ โอเค เจ้า เจ้าแม่ เงาลับ บุญฮักษาเจ้า เงาลับแม่ เจริญปอนแม่แก้ว แม่แก้วกาดโป่ง เจ้า เนี่ย อย่าลับไป อย่ากำลับไป ใจ้ ลับ สถานีมัน อินเทอร์เน็ตมันหลุด เออ นึกหวังว่าลูกพักลับนี่หมด ใจ้ อินเทอร์เน็ตเขาหลุด หายไปแล้วไม่เห็นยามพักลับเลยนะ เจ้า เดี๋ยวลับแล้วแม่ อิด เออ ลับนะครับ พักผ่อนเดี๋ยวของ ได้พักผ่อนแล้วไหม เจ้า สาธุ อันนั้นแม่บอก เห็นพวกตี้เปิ้นนั้น ทำร้อยเดี๋ยวรู้เลย เฮ้ยแม่ฮะ อะหยัง ตี้ว่าตุ๊ลุกบอกว่าอะหยัง ห้องน้ำกะ อ๋อ ห้องน้ำนะ เออ เออ เดี๋ยวค่อยจดนะ เออ โอเค เจ้า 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 ได้แม่ มันได้ไปหื้อน้องโอนมาหื้อน่ะ เจ้าแม่ ใจ๋เย็นๆ ครับ วันตี้ 10 ปุ้นเฮาจะโอนหื้อเปิ้นแม่ เออ เจ้า เจ้า เจ้าแม่ สาธุเน่อ สาธุแม่ เจ้า เจ้า ท่านอาจารย์เสน่ห์กาหลงมาแล้วยัง มาแล้วยัง ถ้าท่านเสน่ห์มาก็จะเปิดเพลงท่าสักกำเน่อ เอ้า เสน่ห์กาหลงว่าใด เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง เจริญพร ฮัลโหล เดี๋ยวนี้อันแม่สมพรจะฮ้องปฏิบัติพระนะ เจ้า แม่สมพรเจ้า แม่สมพร ทิพยานุรักษ์ แม่สมพร ทิพยานุรักษ์ แม่บางออน แม่บางออน ลูกงาม 100 บาท แม่บางออน ตี้เปิ้นบวชพระนี่เน่อ ครับ ลูกงาม บางออน ลูกงาม 100 ครับ ไม้เหล่ายาวนะเจ้า เจ้า ไม้เหล่ายาว เจ้า บ้านไม้เหล่ายาว หมู่ 8 หมู่ 8 เจ้าแม่ ลำปางเจ้า รอปอ รอปอ เจ้า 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 ตรงละร้อยอยู่เน่อ เจ้าโยมแม่ ค่ะ เจ้าแม่ เจ้า สาธุค่ะ เจ้า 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 ฝากความหวังกับ กับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรล้วนป่า เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจาก เจริญพร เจ้า เจริญพร หมายเลขหยังจ๊ะลูก 53 53 63 63 095 095 491 491 เจ้าแม่ แล้วก็ กรุงไทย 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 พระสมชาติเหมือนเดิม กรุงไทย พระสมชาติ 53563095491 เนาะ เจ้าแม่ เจ้า สาธุ สาธุ เจ้า เจ้า ขอเดินทางปลอดภัยนะแม่เนอะ เจ้าโยมแม่ เจ้า การงานเมื่อใด เชิญชวนท่านไปทำบุญ อ้าว ศรัทธาญาติโยมเช็คของวิทยาลัยสงฆ์ก่อน พร้อมแล้วยัง สถานีขาลง ออกแล้วยัง หรือว่าติดงานบ่มาจำเตื้อ อ้าว ศรัทธาญาติโยมเช็คของ น้องนัท ก่อน พร้อมแล้วยัง อ้าว ขอประสานงานกับน้องนัทหน่อย น้องนัท น้องนัท ติดงานบ่มาจำเตื้อ น้องนัท ถ้ายังไงเปิดเพลงเข้ารายการสักแป๊บหนึ่งก่อน น้องนัท อยากกินหมูกระทะ ลูก ครับ สถานีขาลงพร้อมก่อ อย่างใดเปิ้นเข้าก่อ เอ๊ะ บ่หันว่าอย่างในกลุ่ม เดี๋ยวผมลองก๊อสัญญาณก่อนก็ได้ครับ ลองเช็คผ่อแกมีก็มี ถ้ามีเดี๋ยวปอจะเปิดเพลงละไว้ ได้ครับผม เปิดเพลงรอครับ เดี๋ยวเช็คแกกำเนอะ ครับผม ได้ครับ เดี๋ยวปอจะอู้อันรอไปก่อน แล้วก็อันลูกมีเพลงก่อ เพลง ใส่เพลงธรรมะใส่สักหน่อยก่อนบ่ มีครับผม ใส่เพลงธรรมะไป รอแกว่า ถ้าแกบ่เข้าลูกบอกปอกำ ได้ครับ ได้ครับ สาธุลูก ครับผม ศรัทธาญาติโยม ท่านอาจารย์เสน่ห์กาหลง ถ้าจะฟั่งขนาดเหมือนกั๋น แต่มาบ่เถิงเต้าบ่าเดี่ยว บ่อยากจะหื้อเวลานี้มันสูญหายเสียหายไปเนาะ เนื่องจากว่าครูบาอาจารย์เปิ้นอุตส่าห์มอบเวลามาหื้อเฮาเนาะ เจริญปอนแม่ เจ้า อาจารย์ฮอมหื้อแม่อย่างละ 200 นะเจ้า อะไรมั่ง พอดีพระอาจารย์มาบวชเณร แม่ยังบ่ได้ฮอมมา บวชเณรแม่ปาวลี เจ้า อินสุวรรณ 200 แล้วอย่างแหมแม่เอา แม่ลำยางที่เด็กที่แล้วเจ้า อ๋อ ห้องน้ำแหละ อันแหละแหละ เบิกก่อนเลยกะ ห้องน้ำนี่ เอาก่อนเลยกะ เอาก่อนหมู่ก็จะได้หมาน จะได้จบเร็วๆ เอ็นดู เอ็นดู เอ็นดูเปิ้นนั้น อันหันเปิ้นเนี่ย โอ้ หลวงป้อเนี่ยดี โอ้ มีได้สตางค์สตาหอม ทีละเล็กน้อยก็เอาเนี่ยไป บ่าเดี่ยวติดหนี้ศาลานี่ อัน ขอนัดขอเมษาพวกอันมีตังค์แต่อีหวะ สละจ่ายก้าศาลาติดหนี้แหมหมื่นอีหวะ เป๋นหนี้มันบ่ใจ้ม่วนเนาะ เฮาจ้วยเปิ้นปลดหนี้ ตะกี้ว่า เอ๊ะ จะอันเอาสตางค์หื้อเปิ้นก็มีตังค์ครบ ว่าอันเอาก่อนวันตี้ 10 ได้ก่อนหลวงป้อเนาะ ถ้าจะตันอยู่อีหวะ เขาหยังก็ เขาจะปี๋ใหม่นะกะแม่ เจ้า เจ้า เขาจะใจ๊ปี๋ใหม่ ไปหันเปิ้นตุ๊กข์กั๋น ไปหันเปิ้นตุ๊กข์กั๋น ลู่จ้วยเปิ้นหมด ยังกับตั๋วรวยเนี่ย โอ้ สลิด ไปตางใดก็ยุ่ง สลิดบ่ดีนะ เฮาก็ เดี๋ยวก็รถไฟฟ้ายังเป๋นหนี้เปิ้นนะ นั่น หน้าบุญยังเตี้ยนะ อันนั้นเป๋นหยังเนาะ เตี้ย พอถามแล้ว หมอนั่นออกเงินกู้ก่อ เป๋นว่ามันขี้จี้ อี่แม่มันเก็บตังค์ได้ มันมีตังค์จัดเดีย ออกเงินกู้หยังก็อี่น่ะ หันเปิ้นตุ๊กข์รอใส่ รอใส่ ตั๋วก็ตุ๊กข์เหมือนกั๋น ตั๋วตุ๊กข์แล้วเปิ้นก่อนนะ สู้ สู้ๆ เจ้าพระอาจ๋ารย์ สู้ ๆ เจ้าแม่ เจ้า เจ้า แม่ก็หล่นตะโกนนั่นน่ะ เอา เจ้า เจ้า ขอบคุณแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า อ้าว แม่ย่าเล็ก แป๊บๆ นึ่งก่อน น้องนัท ลูก ทะเลกะหลงพ่องก่อ อย่างไร เปิดเข้าก่อ เอา เรียบร้อยแล้วเนาะ เอา เสร็จ